করছইন, আমির সাব আছলা, সারা বুজুর্গ অকলে মিলে চান্দা করিয়া 5 লাখ নগদ অইছে, আর বাকি আরো 5 লাখ, 10 লাখ চান্দা অই গেছে এক মুদরসাত। আমি হুজুরর গেছ থাকি খবর লইমু, অন্তত পক্ষে ই ওয়াজো 5 লাখ টেকা অইতো। এবার জোরে করি কও ইনশাআল্লাহ। ভাই, ইনশাআল্লাহ কইতে হেরান নায় ভাই, টেকা লাগতো নায়। জোরে করি কও যান ইনশাআল্লাহ। আমরা সবে হিম্মত করতাম, যেইন যত পারি। দেখো, কেউরর মাই আছলা, কেউরর বাজি আছলা, দাদা, চাচা, নানা, এনতান যদি থাকতা, তো তান তানর তলে ইদর দিন তো কমপক্ষে মিষ্টি পানি খাবাইলে তো 10 টেকা করি খরচ অইতো না নি? কমপক্ষে তো কিছু খরচ অইতো না নি? তো কুনু খরচ লাগলো না, ঔষধ লাগলো না, মেডিসিন লাগলো না, কবরো থুইয়া আইছো, তান তানর কবরো সওয়াব যাইতো। আর না পারলেও কমপক্ষে বাকিও বালা, বাদে দিবায় আস্তে আস্তে, 1000 1000 করি সবে লেখাই দিতায়। অউ যেকা হুজুর সাক্ষী, কাইল ওয়াজো আছলাম গানির গুল, অউ তুমার, অউ হিকান দুই ওয়াজ আছলো, কাইলকে একলগে তিন ওয়াজ আছলো, তিনোখানো গেছি আল্লার বন্দা, ইনশাআল্লাহ, আল্লায় শক্তি দিছইন, দোয়া করি আরো দিতা। কও আমিন। অউ গানির গুল ওয়াজো, জ্ঞানীর গুল ওয়াজো গেছলাম, কইলাম, যা মানুষ 60 ঘর মানুষ আছো, অউ 60 ঘরর নামে 1000 আমি দিতাম, গিয়া সময় শেষ অই গেছে গিয়া। অউ কইছইন, জি অয়, অই যিবো, 60 ঘরে 60,000 চান্দা করি দোয়া করি আইছি। আমার ভাই অকল, তে অলা দেও, ইনশাআল্লাহ ফায়দা অইবো। প্রত্যেক ঘর থাকি সাফে 1000 টেকা দিতা পারতে না, ইলা তুলে মারো। আর যদি মাশাআল্লাহ, মাশাআল্লাহ, 1 নম্বর 1000 লেখাই দিছইন। কও না মাশাআল্লাহ। নাম কিতা আছলো? কামাল আহমদ। কামাল উদ্দিন ভাই। সুবহানাল্লাহ। حسنِ کمال، حسنِ جمال پوستِ نگینہ، دنیا میں آیا دن کی طرح روحِ ربنا، دنیا میں آیا دن کی طرح روحِ ربنا۔ আল্লাহ, আল্লাহ, তুমার বন্দারে নবীজির আশিক বানাইয়া দেও, আল্লাহ কামালওয়ালা বানাইয়া দেও, আয় আল্লাহ ইমানওয়ালা বানাইয়া দেও, আখলাকওয়ালা বানাইয়া দেও, আমলওয়ালা বানাইয়া দেও। আল্লাহ, আমার আব্দুর রহমান ভাইয়ে খালি চাইতরা, আল্লাহ তুমি তানর সবরে কবুল ফরমাও, সবর সদকারে কবুল ফরমাও। কও আমিন, আমিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। শরীফুদ্দিন ভাই, 1000 টেকা করি দিতায় পারতায় না, ইলা কুন কুন পরিবার? আরো বেশ বেশ পারবা, আরো বেশ বেশ পারবা, ইনশাআল্লাহ, ইনশাআল্লাহ। জি অয়, আমরা দরানির পরে রুজি করি করি আস্তে আস্তে সবে একবার, দুইবার, তিনবারে ইনশাআল্লাহ আমরা দিলাইতাম। সামনে শবে বরাত আছে, শবে মেরাজ আছে, অতা পবিত্র রজনীতে আমরা সদকা দিতাম। জি অয়, জি অয়, ইনশাআল্লাহ। তাইন লেখাইতরা। 1000 লেখাইছইন, 1000 লেখাইছইন। ইনো 1000 অইতো না, বড় বিল্ডিং আছে নি? না, তাইন বার চাইতরা, প্রধান অতিথি আইলে দিতা। কইতরা ইতা হুরু মেসাব অকলর গেছে দিয়া করতায় কিতা। ইনশাআল্লাহ, ইনো ডাবল চান্দা অইবো। জি অয়, বাটিয়া দিবা। ও না, ঠিক আছে। জি অয়, তে আমার ভাই অকল হুনো, অউ মুসা আলাইহিস সালামরে কইছলা আল্লায়, তুমি আমারে দেখতায় পারতায় নায়। মুসা আলাইহিস সালাতু ওয়াস সালামে হিনো তো আল্লাহ দেখতা পারলা না, وخر موسى صعقا, হিনো অজ্ঞান অইগেলা, বেহুশ অইগেলা। আমি কিতা কইয়ার মাত বুঝা যার নি ভাই অকল? অউ ফুন্না টুমা অখান কইয়ার এই দেছে নি? অউ যেন ব্রেক মারলাম, অখন ব্রেক ছুটাইয়া দিয়ার, ন। অউ মুসা আলাইহিস সালামে কইলা, আমি তো আল্লাহ দেখতাম পারছি না, তুমি যখন আল্লাহরে দেখরায়, আয় হাবিব, এখন তুমার চেহারা থাকি আমি দেখিয়া আল্লাহর নূর খান্তা অনুভব করি। কও না সুবহানাল্লাহ। আবুল হোসেন সাব আমার মামা, ওটা 1000 টেকা। আবুল হোসেন সাব, আমরার মামা, আবুল হোসেন মামুজি, তাইন 1000 টেকা দিছইন। আল্লাহ তুমি কবুল ফরমাও। 1000 টেকা করি সবে দিলাইবায়, সবে দিলাইবায়। আর নবীজি গেলা না, আল্লাহর গেছে গিয়া একলগে কইলা না, 45 মাছ নাচ করো, অতার লাগি কইছইন না। কারণ এখন যদি সয় আমি একবারে কমাইলাই, তে তো আল্লাহর লগে বারবার আর মাতার সুযোগ অইতো নায়। কাজেই আল্লাহর লগে যখন মাতবার সুযোগ পাইছি, ওর মাইনাস করিয়া লাভ আছে নি? তে তো এবারও যাইমু, ওইবারে গফ করমু। এর কারণে ভাই, নমাজ অইলো আল্লাহর লাগি গফ। অউ তশহুদ পড়তে সময় নিয়ত করিও, বুলে, "আল্লাহ, আমি তুমার লাগি গফ করিয়ার, ইনশাআল্লাহ, ইনশাআল্লাহ।" যেলা ইমাম আহমদ বিন হাম্বল, যেলা ইমাম আবু হানিফায় আল্লাহরে খাবে দেখলা, আল্লাহরে খাবে দেখা যায়, কিন্তু আল্লাহরে ডাইরেক্ট চউখে দেখা যায় না। মাত বুঝা গেছে নি? ই চামড়ার চউখ দিয়া আল্লাহ দেখা যায় না, আর ঘুমাইলে দেখা যায় কিতার লাগি? ইটা আল্লাহ তান কুদরত দি দেখাইন। এখন আল্লাহ যদি দেখাইন, তে তুমার অত জ্বলে কিতার লাগি ভাই? এর কারণে আমার দুস্ত অকল, বুজুর্গ অকল, আমরা কওয়া হুনার থাকি আল্লায় আমারে, আপনারে, সারারে আমল করবার তৌফিক দিতা। তিনবার দুরূদ শরীফ পড়ি, তিনবার ইস্তেগফার পড়ি। আমার ভাই অকলে প্রচুর সদকা দিছইন, খুশুর সহিত। ইনশাআল্লাহ, আল্লায় সবর সদকারে কবুল করতা। দুরূদ শরীফ পড়ি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।